హాయ్ ఫ్రెండ్స్, 100% మీరు మాట్లాడతారు. నిహాలి స్పోకెన్ ఇంగ్లీష్ ఇన్స్టిట్యూట్. ఈ వీడియోలో మనం పార్ట్ నెంబర్ 10 క్లాస్ రూమ్లో మనం ప్రతిరోజు ఇంగ్లీష్లో మాట్లాడే మాటల గురించి తెలుసుకోబోతున్నాం. వీ డోంట్ స్పీక్ విత్ ఈచ్ అదర్. వీ డోంట్ స్పీక్ విత్ ఈచ్ అదర్ అంటే తెలుగులో మేము ఒకరికొకరు మాట్లాడుకోము అని అర్థం. ఈజ్ దిస్ ద వే టు బిహేవ్. ఈజ్ దిస్ ద వే టు బిహేవ్ అంటే తెలుగులో ఇలానా ప్రవర్తించేది అని అర్థం. ప్లీజ్ బిహేవ్ ప్రాపర్లీ. ప్లీజ్ బిహేవ్ ప్రాపర్లీ అంటే తెలుగులో మంచిగా నడుచుకో అని అర్థం. ఐ హ్యావ్ లైక్ హర్ వెరీ మచ్. ఐ హ్యావ్ లైక్ హర్ వెరీ మచ్ అంటే తెలుగులో ఆమెంటే నాకు చాలా ఇష్టం అని అర్థం. ద క్వశ్చన్ ఈజ్ వెరీ ఈజీ. ద క్వశ్చన్ ఈజ్ వెరీ ఈజీ అంటే తెలుగులో ఆ ప్రశ్న చాలా సులభంగా ఉన్నది అని అర్థం. ఐ యామ్ గ్లాడ్ యూ రిమైండెడ్ మీ. ఐ యామ్ గ్లాడ్ యూ రిమైండెడ్ మీ అంటే తెలుగులో నాకు గుర్తు చేసినందుకు సంతోషం అని అర్థం. ఐల్ ఫాలో యువర్ అడ్వైజ్. ఐల్ ఫాలో యువర్ అడ్వైజ్ అంటే తెలుగులో నేను నీ సలహా పాటిస్తాను అని అర్థం. నెవర్ మిస్ ఏ ఛాన్స్. నెవర్ మిస్ ఏ ఛాన్స్ అంటే తెలుగులో అవకాశాన్ని వదులుకోవద్దు అని అర్థం. ఐ డోంట్ బిలీవ్ వాట్ హీ సేస్. ఐ డోంట్ బిలీవ్ వాట్ హీ సేస్ అంటే తెలుగులో అతడు చెప్పేది నేను నమ్మను అని అర్థం. హీ ఫెల్ ఇన్ లవ్ విత్ హర్. హీ ఫెల్ ఇన్ లవ్ విత్ హర్ అంటే తెలుగులో అతడు ఆమెని ప్రేమిస్తున్నాడు అని అర్థం. వీ డోంట్ స్పీక్ విత్ ఈచ్ అదర్. వీ డోంట్ స్పీక్ విత్ ఈచ్ అదర్ అంటే తెలుగులో మేము ఒకరికొకరు మాట్లాడుకోము అని అర్థం. ఈజ్ దిస్ ద వే టు బిహేవ్. ఈజ్ దిస్ ద వే టు బిహేవ్ అంటే తెలుగులో ఇలానా ప్రవర్తించేది అని అర్థం. ప్లీజ్ బిహేవ్ ప్రాపర్లీ. ప్లీజ్ బిహేవ్ ప్రాపర్లీ అంటే తెలుగులో మంచిగా నడుచుకో అని అర్థం. ఐ హ్యావ్ లైక్ హర్ వెరీ మచ్. ఐ హ్యావ్ లైక్ హర్ వెరీ మచ్ అంటే తెలుగులో ఆమెంటే నాకు చాలా ఇష్టం అని అర్థం. ద క్వశ్చన్ ఈజ్ వెరీ ఈజీ. ద క్వశ్చన్ ఈజ్ వెరీ ఈజీ అంటే తెలుగులో ఆ ప్రశ్న చాలా సులభంగా ఉన్నది అని అర్థం. ఐ యామ్ గ్లాడ్ యూ రిమైండెడ్ మీ. ఐ యామ్ గ్లాడ్ యూ రిమైండెడ్ మీ అంటే తెలుగులో నాకు గుర్తు చేసినందుకు సంతోషం అని అర్థం. ఐల్ ఫాలో యువర్ అడ్వైజ్. ఐల్ ఫాలో యువర్ అడ్వైజ్ అంటే తెలుగులో నేను నీ సలహా పాటిస్తాను అని అర్థం. నెవర్ మిస్ ఏ ఛాన్స్. నెవర్ మిస్ ఏ ఛాన్స్ అంటే తెలుగులో అవకాశాన్ని వదులుకోవద్దు అని అర్థం. ఐ డోంట్ బిలీవ్ వాట్ హీ సేస్. ఐ డోంట్ బిలీవ్ వాట్ హీ సేస్ అంటే తెలుగులో అతడు చెప్పేది నేను నమ్మను అని అర్థం. హీ ఫెల్ ఇన్ లవ్ విత్ హర్. హీ ఫెల్ ఇన్ లవ్ విత్ హర్ అంటే తెలుగులో అతడు ఆమెని ప్రేమిస్తున్నాడు అని అర్థం.